감사드리고요. 그리고 항상 저희 잘 챙겨주시고 해주시는 스태프 언니 오빠들 그리고 매니저 언니 오빠들 너무너무 감사하고 우리 원스 사랑해요. 고마워요. 감사합니다. 네. 한 분 더 부탁드리겠습니다. 그리고 또 저희 항상 수고하시는 회사분들이랑 또 우리 멤버들 그리고 멤버 부모님들 항상 너무 감사드리고요. 좋은 곡 주신 라돋 오빠에게 정말 너무 감사드립니다. 원스 고마워요. 네. 다시 한 번.